జేసీబీ మిషన్ వేరియంట్లో చాలా వేరియంట్స్ ఉన్నాయి. మీరు డిస్ప్లేలో చూసే మిషన్ జేసీబీ 530 110 డ్రిల్. ఈ మిషన్ని ఎలా వాడతారంటే హెవీ లోడ్ కన్స్ట్రక్షన్ మిషన్. ఈ వేరియంట్ ఎక్కువగా బిల్డింగ్ కన్స్ట్రక్షన్కి అలాగే ఎక్కువ పెద్ద పెద్ద ప్రాజెక్ట్స్కి యూజ్ చేస్తారు. కాళేశ్వరం వంటి ప్రాజెక్టులకు హెవీ మిషన్స్ లోడ్ అన్లోడింగ్కి ఈ మిషన్ ఎక్కువ వాడుతుంటారు. హైవే కన్స్ట్రక్షన్స్కి, దాంతోపాటు పెద్ద పెద్ద ప్రాజెక్టులు పోలవరం, సింగరేణి, లిఫ్ట్ ఇరిగేషన్ ప్రాజెక్టులు, మెట్రో రైలు, ఇటువంటి పెద్ద పెద్ద ప్రాజెక్టులకు ఈ మిషన్లు ఎక్కువగా వాడుతూ ఉంటారు. ఇదంతా ఇప్పుడు చెప్పడానికి కారణం, ఇప్పుడు ఈ మిషన్ సంబంధించిన ఇంజిన్ హార్స్ పవర్, ఫ్రంట్ యాక్సెల్, రియర్ యాక్సెల్, గేర్ బాక్స్ సంబంధించి, అలాగే డీజిల్ ట్యాంకులు ఎంత పడుతుంది, హైడ్రాలిక్ ట్యాంకులు ఎంత పడుతుంది, ఇంజిన్ ఆయిల్ ఎంత పడుతుంది, కూలెంట్ ఎంత పడుతుంది, ఇంత హెవీ లోడ్ మిషన్కి ఏమేమి ఆయిల్స్ కెపాసిటీస్ ఎంత ఉన్నాయి, అలాగే ఎంత లిఫ్టింగ్ కెపాసిటీ ఉంది, ఎంత ఇంజన్ నుంచి టార్క్ అండ్ పవర్ ప్రొడ్యూస్ అవుతుంది, ఎన్ని టన్స్ లిఫ్ట్ చేస్తుంది, దాంతోపాటు ఎక్కువ వాడే ఎస్కాట్ క్రైన్ కానీ ఏస్ క్రైన్ కానీ ఆ క్రైన్స్ కూడా యూజ్ చేయొచ్చు. కానీ హెవీ కన్స్ట్రక్షన్ ప్రాజెక్ట్లో ఈ హెవీ లోడ్ మిషనరీస్ని ఎందుకు యూజ్ చేస్తారో కొన్ని విషయాలు ఈ వీడియోలో మనం డిస్కస్ చేద్దాం. మీరు ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే కింద ఉన్న బెల్ బటన్ ప్రెస్ చేసి అదేవిధంగా రెడ్ కలర్ బటన్ ప్రెస్ చేసినట్లయితే నేను ఏ వీడియో పెట్టినా మీకు మిస్ అవ్వకుండా వస్తుంది. అలాగే కొత్త వెహికల్, పాత వెహికల్ సర్వీస్ మెయింటెనెన్స్ రిలేటెడ్ వీడియోస్ మన ఛానల్లో దొరుకుతాయి. 1 టన్ను బరువు లేదా 2 టన్నుల బరువును ఎత్తినప్పుడు ఈ మిషన్కి ముందు స్టెబిలైజర్స్ ఉండడం వల్ల, లెఫ్ట్ సైడ్ రైట్ సైడ్ స్టెబిలైజర్స్ ఉండడం వల్ల 10 మీటర్ల హైట్కి తీసుకున్న బరువును ఈజీగా లిఫ్ట్ చేయగలదు. ఈ మిషన్ సామర్థ్యం అలా పనిచేస్తుంది. తీసుకున్న బరువును అప్ అండ్ డౌన్ కాకుండా 10 మీటర్ల ఎత్తుకి ఈజీగా స్టెబిలిటీగా లిఫ్ట్ చేయగలిగే సామర్థ్యం కలిగి ఉంది. అలాగే ఈ జేసీబీ మిషన్ స్పెసిఫికేషన్స్ విషయానికి వస్తే, ఈ జేసీబీ మిషన్ ఇంజిన్ విషయానికి వస్తే 76 HP ఫుల్లీ వాటర్ కూల్డ్ 4 సిలిండర్ ఇంజన్ ఈ జేసీబీ మిషన్ లో ఉంది. 2200 RPM కి 56 కిలోవాట్ పవర్ ని, అలాగే 1100 RPM కి 310 Nm టార్క్ ని ఈ ఇంజన్ ప్రొడ్యూస్ చేస్తుంది. ఈ మిషన్ కున్న పవర్ అండ్ పీక్ టార్క్ కి కొండలు గుట్టలు ఎక్కే సామర్థ్యం కలిగి ఉంది. అలాగే ఈ మిషన్ గేర్ బాక్స్ విషయానికి వస్తే ఫుల్లీ ఆటోమేటిక్ ట్రాన్స్మిషన్, అలాగే హైడ్రాలిక్ పవర్ స్టీరింగ్, ఫ్రంట్ అండ్ రియర్ 4 వీల్ డ్రైవ్ ట్రాన్స్మిషన్ యాక్సెల్ కలిగి ఉంది. ఈ మిషన్ డంపింగ్ కెపాసిటీ 10 టన్నులు, అలాగే 10 మీటర్ల ఎత్తులో 3 టన్స్ వెయిట్ని ఈజీగా లిఫ్ట్ చేయగలదు. ఈ మిషన్ బూమ్ ఆపరేషన్, ఫ్రంట్ స్టెబిలైజర్స్ ఆపరేషన్, కంట్రోల్ వాల్ నుంచి కంట్రోల్ చేయొచ్చు, కంట్రోల్ వాల్ నుంచి ఆపరేషన్ నడుస్తుంది. ఈ జేసీబీ ఇంజిన్లో కూలెంట్ 6.5 లీటర్స్, ఇంజిన్ ఆయిల్ విషయానికి వస్తే 14.2 లీటర్స్, డీజిల్ ట్యాంక్లో 110 లీటర్లు పడుతుంది. ఈ మిషన్లో హైడ్రాలిక్ ఆయిల్ 130 లీటర్లు అయితే పోయాలి. ఎందుకంటే బూమ్ ఆపరేషన్, స్టెబిలైజర్ ఆపరేషన్ మొత్తం హైడ్రాలిక్ ఆయిల్ ద్వారా కంట్రోల్ అవుతుంది. 130 లీటర్లు ఆయిల్ కెపాసిటీ కలిగి ఉంది హైడ్రాలిక్ ట్యాంక్లో. ఈ మిషన్ మ్యాక్సిమం స్పీడ్ 30 kmph నడుస్తుంది. గంటకి 30 కిలోమీటర్లు నడుస్తుంది. ఈ మిషన్కున్న ఫ్రంట్ బూమ్కి వేరియబుల్ కాంపోనెంట్స్ అయితే ఫిట్ చేయొచ్చు. అలా ఫిట్ చేయడం ద్వారా చాలా అప్లికేషన్లు అయితే ఈ మిషన్లో వాడుతున్నారు. అలాగే హెవీ మిషనరీ కన్స్ట్రక్షన్ ఫీల్డ్లో సక్సెస్ఫుల్ మిషన్గా ఈ మిషన్ చెప్పుకోవచ్చు. ఈ మిషన్ సంబంధించి ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో రాయండి. అలాగే ఈ మిషన్ ఇంకా ఏ వర్క్స్కి, ఏ అప్లికేషన్స్ వాడచ్చు, డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో తెలపండి. ఏ అప్లికేషన్ వాడచ్చు రిప్లై ఇచ్చే ప్రయత్నం చేస్తాను. ఈ మిషన్ మీరు కొనాలనుకున్న కింద కామెంట్ సెక్షన్లో తెలపండి. ఈ జేసీబీ మిషన్ యొక్క డీలర్ లిస్టు పెట్టే ప్రయత్నం చేస్తాను ఏపీ, తెలంగాణ, వేరే స్టేట్స్లో. అలాగే మర్చిపోవద్దు, ఈ మిషన్ మీద ఏ డౌట్స్ ఉన్న కింద కామెంట్ సెక్షన్లో తెలపండి. డు నాట్ ఫర్గెట్ టు సబ్స్క్రైబ్ ఫర్ మోర్ అప్డేట్స్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఇంకో వీడియోలో ఇంకో టాపిక్తో కలుసుకుందాం. నమస్కారం. మీరు ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే కింద ఉన్న బెల్ బటన్ ప్రెస్ చేసి అదేవిధంగా రెడ్ కలర్ బటన్ ప్రెస్ చేసినట్లయితే నేను ఏ వీడియో పెట్టినా మీకు మిస్ అవ్వకుండా వస్తుంది. అలాగే కొత్త వెహికల్, పాత వెహికల్ సర్వీస్ మెయింటెనెన్స్ రిలేటెడ్ వీడియోస్ మన ఛానల్లో దొరుకుతాయి.